I happened to watch this movie, Love Life and Pakodi ani. So it is a really cute story I have watched in recent times, and comedy timing gani and everything, all the actors did very well, and yeah, good luck everyone. This is Viplav, and ఇందాకనే లవ్ లైఫ్ అండ్ పకోడీ మూవీ చూసిన. ఎట్లా అంటే కంప్లీట్లీ ఒక డిఫరెంట్ ఐడియాలజీ ప్రొజెక్ట్ చేసింది. చాలా డిఫరెంట్ కొత్త మూవీ చూసినట్టు అనిపించింది. అండ్ ఆల్సో ఇటువంటి మూవీస్ ఇంకా చాలా రావాలి. హలో ఎవ్రీవన్, నేను అభిరామ్. ఈ జనరేషన్ ఏదైతే మిస్ అవుతుందో ఆర్ దే నాట్ అండర్స్టాండింగ్ ద రూట్ కాజ్ ఆఫ్ లవ్ ఆర్ మ్యారేజ్ ఆర్ వాట్ ఐ ఫీల్ ఈజ్ ఇంత మంచి దానికి చాలా వైడర్ ఆడియన్స్ కావాలి, అండ్ ఆల్సో పీపుల్ షుడ్ రియలైజ్ సంథింగ్ అవుట్ ఆఫ్ ఇట్. సో ఐ రియలీ విష్ జయన్ గారు అండ్ టీమ్ వెరీ ఆల్ ద బెస్ట్, అండ్ కంగ్రాచులేషన్స్, ఫైనలీ ద మూవీ ఈజ్ రిలీజింగ్ అండ్ ఐఎమ్ వెరీ హ్యాపీ ఫర్ యూ. థ్యాంక్ యూ. 1 month నుంచి సినిమా నుంచి టీజర్స్ కానీ ట్రైలర్స్ కానీ యూట్యూబ్లో చూడడంతో సినిమా మీద ఇంట్రెస్ట్ కలిగింది. అయితే నిన్న నైట్ నేను సార్కి మెసేజ్ చేశాను, ఇట్లా ఇంట్రెస్ట్ ఉందని చెప్పి చూడడం జరిగింది. ఇప్పుడు సినిమా అయితే మంచిగా ఉన్నది. బయట ఎట్లా జరుగుతుందో సినిమా మీద చూపించారు. అందరు కొత్తోళ్ళు కాబట్టి మంచిగా యాక్టింగ్ చేశారు. ఇంకా రాను రాను మంచి సినిమాలు వస్తాయని ఇంకా అనుకుంటున్నాం. ఈ సినిమా అయితే బయట ఎట్లున్నదో స్క్రీన్ మీద అట్లా చూపించడానికి మాత్రం ఎగ్దమ్ ట్రై చేశారు. మంచిగా హిట్ అవుతుందని అనుకుంటున్నాం. చూసిన వెంటనే నాకు ఏంటి మనకి ఎక్కిలాగలేదు, మన తరానికి ఎక్కిలాగలేదు. ఇది చాలా ఫాస్ట్గా ఉంటుంది. తీర వచ్చేటప్పటికి స్లోగా సెకండ్ హాఫ్ దగ్గరికి వచ్చేటప్పుడు నాకు స్లోగా ఇందులో ఇన్వాల్వ్ అయ్యాం. ఇంచేతంటే కొంచెం చక్కటి పిల్లలు కూడా చాలా బాగా యాక్ట్ చేశారు వీళ్ళు. అందులోనూ లవ్ అనేది మీరు చెప్పినట్టుగా నిజంగా మర్చిపోయాం, పూర్తిగా మర్చిపోయాం. లవ్ మర్చిపోయి నీకేంటి నాకేంటి ఇదొకటి వచ్చింది. ఆఖరి అమ్మాయి ఇచ్చిన సందేశం నాకు చాలా బాగా నచ్చింది. కానీ చాలా బాగుంది. ఓవరాల్గా మనిషిని కూర్చోబెడద్ది. ఇది ఫస్ట్లో ఇదేంటి అనుకున్నది మౌత్, ఇది మాత్రం చాలా బాగా వెళ్తుందండి. ఇది మౌత్ అడ్వర్టైజ్మెంట్ మాత్రం చాలా బాగా వెళ్తుంది. మా ఏరియాలో కూడా వెళ్ళే అవకాశం బాగా ఎక్కువ ఉంది. థ్యాంక్ యూ. అరుణ్ అంటే సన్ కదా? యా. మరి రేయా అంటే స్ట్రీమ్ ఆఫ్ ఫ్లోయింగ్ వాటర్. ఇంట్రెస్టింగ్, నాట్ బ్యాడ్. మీకు చాలా మంది గర్ల్ ఫ్రెండ్సా? కీర్తి, అను, సంజన, ఇప్పుడు రేయా. హలో. మ్యారేజ్ ఫిక్స్ అయింది, నువ్వు కూడా చేసుకో, కలిసి సెటిల్ అవుదాం. ఇంకా కలిసి బాత్రూమ్కి వెళ్దాం, కలిసి స్నానం చేద్దాం, కలిసి శోభనం చేద్దాం, కలిసి పిల్లల్ని కందాం, కలిసి వాళ్ళ ముడ్డులు కడదాం. హాయిగా ఏ కమిట్మెంట్స్, ఎక్స్పెక్టేషన్స్, అలగడాలు, అరవడాలు లాంటి చెదాలు లేకుండా నేనేదో రేయాతో హాయిగా ఉంటే నన్ను చెడుదోటానికి ప్లాన్ వేస్తావురా? రేయా బాగా అలవాటైపోయిందిరా, తన్ని పెళ్లి చేసుకోవాలని ఉంది. Macha, tell me one thing frankly. Do you really have the balls to actually marry? Arun is expecting me to say yes to marriage. Do you love him? Of course I do. Or maybe I don't. Chance chikkiti sharkan అయిపోతావు. I don't want filmy, I don't want romantic. ఎటు మొదలై ఎటు తిరిగేనో ఈ మెలికలు ఎటు చేర్చేనో I could have lived with anything in this damn world, Arun, but not with Pakodi. I'm breaking up with you right here, right now. Maga, you know what? If someone has to make a movie on your story, the title should be Hey Rama Rama, Hey Vinaravema. Mama Casey, how's your married life? Are you happy? Yeah, happyనే. So you're happy? ఇప్పుడు ఎన్నిసార్లు అడిగి డౌట్ తెప్పేకు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.